เนื่องด้วยเราอยากมีมะนาวเป็นของตัวเอง เราก็เลยสั่งมะนาวมาหนึ่งต้น วันนี้ขนส่งมาส่ง เราตกใจมากเลย ทำไมกล่องถึงเป็นแบบนี้ ทำไมบุบๆ แบบนี้ ต้นมะนาวจะเป็นอะไรหรือเปล่า พอแต่มาแกะออกแล้วนะคะพี่น้อง ยอดเขานะคะ ถืกเทปกาวติดนะคะพี่น้อง มันก็สิเหี่ยวๆ แหน่จักหน่อย เฮามาเบิ่งกันเลยว่าข้างในมันสิเป็นจั่งใดนะคะพี่น้อง เพิ่นก็แพ็คมาให้ดีอยู่ดอก แต่ว่าขนส่งน่ะ เพิ่นเฮ็ดทับกันเนาะ มันก็บุบ บัดนี้ดินอยู่ในถุงน่ะ มันก็สิแตกๆ ออกแหน่จักหน่อย เฮาก็สิได้พักฟื้นไว้จักหน่อย เพิ่นก็มีป้ายชื่อแถมมาพร้อม แล้วก็มีคู่มือการใช้ การปลูก เฮ็ดจั่งใดให้ออกลูก เฮ็ดจั่งใดให้ออกลูกยามหน้าแล้ง เพิ่นก็บอกเบิดเด้พี่น้อง ดีๆ เอา ข้อยก็สิพักฟื้นไว้จัก 2-3 มื้อก่อนเด้อ จั่งสิเอาไปปลูกลงขี้ดินพี่น้อง มารอชมไปนำกันนะคะ ว่าต้นบักนาวทูนเกล้าของข้อยต้นนี้น่ะ สิได้ผลผลิตบ่ สำหรับเกษตรมือใหม่อย่างข้อยนะคะพี่น้อง ก็สิค่อยๆ เรียนรู้ไป ฝากเป็นกำลังใจให้ข้อยนำแหน่เด้อพี่น้อง